3단 점프? 어디서 이상한 소리가 나는데? 어디서 이상한 소리가 난다고? 어디서 이상한 소리가 난다고? 난다고? 오케이! 오! 슬라이딩 하면서 무빙샷. 대박이지? 아, 또 샷이야. 슬라이딩 하면서 무빙샷. 자, 이시우를 찾아볼까 한번? 어딨지? 이시우 사냥을 한번 나가봅시다. 이시우, 이지? 뭐야? 서서 이렇게 파워가 세? 힘 조준한 거야. 아, 힘 조준이 또 다르죠? 네. 힘줘줘. 나도 힘줘줘. 힘조절 어떻게 하는 건데? 그럼 어떻게 힘조절하는 거야 도대체? 오케이! 헤드 날아갔습니다.